내가 오늘 허위로 고소를 당했거든 내가 그래서 무고죄로 고소할 거야 무고죄라는 것은 죄가 없는데 죄를 덮어 씌운다는 거야 그래가지고 그 죄가 없는데 허위로 고소를 하거나 고소 일단 고소로만 알고 있어 고소를 하면 그러니까 그게 헛고소다 해가지고 그거에 대한 처벌을 받는 거야 허위로 고소를 했을 때 무고죄 무고죄로 내가 고소할 거야 기대해 내가 허위로 고소 난 절대 참지 않아 나는 시원한 애야 난 절대로 넘어가지 않아 그냥 그냥 내가 넘어가 줄 것 같아? 야 나는 절대로 난 철저한 애야 오늘부터 난 철저히 살 거야 너는 뒤졌어 그냥 정신 차려 야 나 지금 진짜 개빡쳤거든